จ็บบ่ ให้เบิ่งพี่น้องเอ้ย ยกขาขึ้นหมด ไปวางนี่ดีกว่า นั่งนี่ มันคนละคณะคนละมุม ชิมเบิ่งครับพี่น้อง โอ้ย นี่บอกแตงโม เฮ้ย กล้องคือเป็นจังซั่น บ่าวยอง สูงโพดบ่ ลงอีก นะ โอเค แหลม เริ่ม เอาเลยครับพี่น้อง กุ้งสดๆ ครับผม นี่ น้ำจิ้ม น้ำจิ้มซีฟู้ด ซีฟู้ดครับพี่น้อง แซ่บๆ นัวๆ ครับ เหมือนบ่เนาะ บ่าวยอง โอ้ เป็นร้อยตัวนี้ โอ้ย บ่แม่นเป็นร้อยนี่ บ่าวยอง พัน เป็นพันหมดตัวนี้พี่น้อง พันหม่องไหน นี่เด้ นี่เด้ ให้ดิ เห็นอยู่แวบๆ ไหม อิหยัง กุ้งไหม เห็นไข่กุ้งนำนะ โอ้ ไข่มันเป็นพัน นี่ดิ นี่ดิ พี่น้อง นี่ไข่เต็มท้อง เป็นพันครับงานนี้ เอาบ่าวยองแกะแล้วเนาะ แกะแล้วครับ บ่ไข่กุ้งไหม บ่ อันนี้มันกุ้ง แซ่บๆ เหมือนกันนะครับพี่น้อง โอ้ เนี่ย ย้อย ขอบคุณครับ แดกลงไปครับพี่น้อง ก็เช็ดเอา หวาน หวานเลยกุ้งสดครับ ดึงหางออกครับผม มันต้องไปกินสดๆ มันแซ่บ บ่าวสองสิงคโปร์บ่สนครับ บ่สนแล้ว สนกุ้งครับ บ่าวยองว่าบ่ต้องล้างหล่อนครับผม มันสิจืดหมดเนาะ แซ่บนัวในกันครับผมครับ เข้าท่าเนาะ น้ำจิ้มซีฟู้ดเขาเนาะ บ่อยากพักเลยครับ มันต้องกินกันจังซี่ มันแซ่บ นี่เขาบอกแตงโม โอ้ นี่มันบอกแตงโม โอ้ย เป็นพันดีครับ สองตัว ไอ้ตัวใดที่มันมีไข่บ่าวยอง จกเบิ่ง จกเบิ่ง จกกินเบิ่งเลย จกกินเบิ่งเหรอ ไข่มันไหม แซ่บด้วยกันครับ ดูแล้วในสมองกุ้งอ่ะ กุ้งได้ มันเป็นหลักที่กุ้งนะ กุ้งได้มีสมอง มันน้ำจิ้มมันเดียวกันเนาะ เข้ากันเลยครับ แซ่บกับมันหวานมันครับ แกะไปกินไปครับ เตาย่างมันฮ้อนบ่ทันครับ เตาย่างครับ เอามันสด ๆ เป็นกุ้งน้ำกร่อย กุ้งกล้ามกราม กล้ามกรามครับผม น้ำกร่อย ถ้ากินน้ำจืดบ่ได้ครับผม พยาธิจืดหลาย อันนี้ก็จี๊ด จี๊ดก็มีครับผม จี๊ดจ๊าด จี๊ด เอาครับพี่น้อง ตัวยังไง แต่มันหวานหวาน คือแบบ โป๊ะ มันก็คือกันกันนี่แหละครับผม ถ้าเฮาราดอันนี้ลงไป มันสิเป็นอันนี้เลย ไอ้กุ้งแช่น้ำปลา แม่นบ่บ่าวยอง ครับ ราดไปน้ำจิ้มคือกันครับผม แช่น้ำปลา เป็นหยังคือบ่แช่น้ำปลาซื่อ เห็นบ่ เวลาไปกิน มีฮอดบักพริกลอยอีก เพิ่มสีสันครับผม สดๆ กล้องตัวนี้ครับ โอ้ น้ำแตกด้วย น้ำแตกแล้วก็แยกทางครับผมพี่น้อง บ่าวหยองว่ะ แม่นบ่ น้ำกุ้งมันแตก น้ำกุ้งแตกก็ทำไงบ้าง กินสดๆ เลยครับผม มีอยู่ในเด็กก็ไปลงไปพี่น้อง ตัวนี้กุ้งแช่น้ำปลา มันกะบ่ต่างกันครับผม มันกะสดๆ คือกัน แม่นบ่บ่าวหยอง แม่นบ่ ครับผม กุ้งแช่น้ำปลาเป็นกุ้งสดได้ครับผมพี่น้อง บ่แม่นว่าแช่น้ำปลาแล้วสิเป็นสิตาย ไม่ใช่ครับ แต่ตัวนี้กินแบบสดๆ มันจั่งหวาน ไปจับอยู่ช่องจอมนะครับผม ใส่ความพยายามสูงนะครับ กึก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  เอ้ย บ่าวหยอง หลังจากกินเบิดนี้ เขาสิมีชีวิตรอดปะ โอ้ ตายไป ฮะ ฮะ ตายไปแม่นบ่ บ่าวหยองว่าตายไป หวาน กินแบบตายอึดตายอยากครับพี่น้อง เด้อครับพี่น้อง มานำกันครับผม กุ้งสดๆ กองกุ้งสดหัวครับ เอาใจเย็นๆ ครับผม บ่าวหยอง ซ่าๆ ใจเย็น เมนูนี้เขาต้องใจเย็นครับ โอ้ เป็นไง เริ่มไอแล้ว น้ำจิ้มดังขึ้น น้ำพริก ตัวนี้เขาไปทอดอะไรอีกครับ นี่เรียกไข่มั้ง นี่แหละ เป็นร้อยเลยครับ ลองโชว์เบิ่ง เป็นพันนะครับผม เป็นหมื่น บ่แม่นว่ากินกุ้งเป็นร้อยเลยครับผมเลย พัน กินกุ้งเป็นพันครับ กุ้งราคาบ่ ราคาพัน บ่ถึงครับ บ่ถึง บ่ เป็นกินกุ้งเป็นพัน อ๋อ พันตัว พัน ตัว รวมไข่มัน ไข่มันสิเป็นตัวเลยนะ ลองเบิ่งนะครับพี่น้อง บ่ต่างกันเลยกับกุ้งก้ามกราม เฮ้ย กับกุ้งไอ้แช่น้ำปลา กุ้งแช่น้ำปลาเนี่ยเขาสิมีผัก มีหยังเลยครับ บ่มีผัก เขาคือบ่มี เขาคือกุ้งสดเลย ในหัวมีบ่ ในหัวมีอยู่ เฮ้ย ผักติ้วเลยบ่ มีผักติ้ว เขากินกับคะน้าแล้ว เขากินกับไอ้คะน้าแน่ อันอิหยังแน่ ผักสลัดแน่ ผักกาดกรอบแช่เย็น เอามันไปสิเลยครับผม น้ำบักตูมเขาก็บ่มีดอก เพราะว่าเซาแล้วครับผม ลดละเลิกอบายมุขทุกอย่างครับ ว่าน้องเซา ผมบ่เซาเด้อ แม่น ถ้าว่าหยังเซา สิพาเดินสาย หาทั่ว เฮากินเหล้า กินเบียร์ โอ้ย อบายมุข มันไปไกลบ่ได้หรือว่าหยัง มันสิเฮ็ดให้สมองเฮาแบบ แนมอีก แนมรถอีกคันหนึ่ง เป็นอีกสองคัน กินสมองกุ้งหลายๆ ซั่น น้ำบักตูมครับ ลดละเลิกครับผม เทศกาลครับพี่น้อง ห้าม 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 เดี๋ยวไปสาดน้ำผู้สาว เมาไม่ขับ เมาไม่ขับ ผมจะบำรุงด้วยสมองกุ้งครับ บ่าวหยองสมองน้อยครับ ให้บ่าวหยองบำรุงสมองกุ้งไป เพิ่มสมองกุ้ง มาเด้อพี่น้อง ย่างในทางไหม มาเด้อครับ ไป มาเด้อ ขอโทษย่างเลย โอ้ย น้ำจิ้มบ่าวหยอง แซ่บดีเลยเนาะ น้ำจิ้มเกลี้ยงครับ เนี่ยพี่น้อง มันกุ้ง ไปเก็บผักติ้วบ่ เก็บมายัง ต้มปลา เอาไว้เก็บดอกผักติ้ว อ๋อ ไปปะ ไป มาใส่เลยปะ ซาเล้ง ซาเล้งไปเลยเนาะ เออ กึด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  กึดกึด อ่ะ มาเด้อบ่าวหยอง แซ่บๆ ด้วยกันครับผม พี่น้อง เหลือดิ เนื้อมันออกมา ไปเก็บผักติ้วเดี๋ยววะเนาะ คุยๆ ไปยัง เมา เมากุ้ง เมากุ้งเหรอ ตามด้วยแตงโม เสียง มันเนาะ มันดีเลยครับผมพี่น้อง กินกุ้งเป็นพันเลยครับ พันโตแล้วครับพี่น้อง บ่เวอร์เลยคลิปนี้ครับผม ไข่กุ้ง มันเป็นโตแล้วครับผม มันสิเป็นโตตัวบ่าวหยอง หรือแต่มันปล่อยออกกันเองครับนี่ ทั่วเจือ มันปล่อยออก คือข้าวได้ปะเรายังเนาะ กินได้คือเก่า นี่ บอกไง เอฟเอฟ มันเหมาะกับน้ำจิ้มซีฟู้ด ซีฟู้ดนี่แหละครับผม ได้หมด เอาตำเองเปรี้ยวๆ ครับผม น้ำจิ้มได้เลยครับ น้ำจิ้มสุกี้บ่ได้เด้อครับผม มันสิออกหวานๆ ครับผม มันต้องเอาแบบเปรี้ยวๆ แนวซีฟู้ดครับ อันนี้ปั่นเอาเลยนะ ตัวนี้ปั่นเลยครับผม น้ำจิ้มพริกสด พริกหนุ่ม เขียว แซ่บมาก อ่ะ บ่าวหยอง ยกให้ ยกให้ เอา กินไปด้วยกันตัว มันบ่ได้แกะ ถือกล้องให้ มันบ่ได้แกะ แกะตัว การแกะ อ่ะ แกะคนละตัวเนาะ ตัวสุดท้ายครับผม แซ่บมาก หลอกใครเลย เขาบอก เขาบอก อ๋อ เอามาลาบ ตัวมาก้อยเลยแซ่บ เขาบ่ได้ไปเบิ่งเนาะ เขากินกุ้งแช่น้ำปลา เขาบ่ได้ไปตรวจว่ามีพยาธิบ่เนาะ บ่ตรวจหรอก มันตายก็ตายแล้วเนาะ ตายในท้อง ตายในท้อง ถึงเวลาตายก็ตายแล้วครับ ครับผมพี่น้องมา ให้บ่าวหยองครับ เดี๋ยวไปจีดเอาฮะ บ่าวหยอง สำหรับผมเองกับบ่าวหยองต้องขอลาไปก่อนเลยพี่น้อง ฝากติดตามผลงานกันด้วยครับ กดไลค์กดแชร์ครับผม บ่าวหยองครับ ครับผม ครับผม มาทาน มาทานครับพี่น้อง เอาบ่าวหยองแกะ อันนี้ยกให้บ่าวหยองครับ จิ้มนะ จิ้มกัน ไอ้มีเป็นพัน เอาเลยบ่าวหยอง นี่ แข็งอย่างนี้ เอาเลย โชว์คำสุดท้ายเลยบ่าวหยอง แตงโมเด้ แซ่บ แตงโมเอามีดไหม ไม่ได้ บ่ได้เอามีดมา เอามีดไหม เอาเนาะ ปาดโชว์เลย ยังไม่ได้ปิดกล้องนะ แตงโมโชว์ก่อน พี่น้อง แกะแล้วก็ซับมันโลด หมดถ้วย เนื้อมันดีแซ่บ แซ่บหลาย แซ่บหลาย แล้วก่อนเรากินของคาวเสร็จเราจะเอาอะไรไปฆ่ามันนะ แตงโม เอาของหวานไปฆ่ามันนะ แตงโม ปาด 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 โอ้ ล้างมือก่อน แซ่บๆ ให้กันครับพี่น้อง แตงโมเอาให้บ่าวหยองหลายกว่า บ่าวหยองคนจ่อยแต่ว่าพุงใหญ่ครับ ตงโมแล้วกันครับผม สเต็กครับผม อื้อหือ อื้อหือ เอานี่ไปฆ่าพยาธิ เมียตกปลาอย่างเดียว